นั่งกินหัวบีทพี่น้อง เขาเจ้าฮ้องหยังหือ แต่ว่าข้อยฮ้องหัวบีท แต่ภาษาสเปนนี่จะฮ้องอีกแบบหนึ่ง นั่งกินไปกินมาเกือบสิหมดหัวแล้วล่ะ ส่วนหลายคนทางนี้เขาเจ้าจะเฮ็ดใส่สลัด แล้วก็ใส่หัวหอมใหญ่ ใส่น้ำส้ม เกลือ น้ำมัน แต่ว่าข้อยนี่นั่งกินแบบนี้เลย เห็นบ่ สีสันมัน ราคาบ่ได้แพงนะพี่น้อง สามหัวนี่ 40 บาท สามหัวนี่แซ่บๆ ซื้อมากินตลอด แต่ว่าก็บ่เคยถ่ายลง เนื้อมันนะ ราคาค่อนข้างจะถูกเด้อ สามหัวนี่ก็ได้ 40 บาท มักกิน มักกินพี่น้องเบิ่ง เห็นบ่ เนื้อมันสิเป็นแบบนี้เลย ฉ่ำขนาด บ่ค่อยหวานปานใด พอดีกินว่าซั่นซะ